কিতা রে? ও তুলে না পারবি। মনাই। কিতা পাইছস বিয়ান থাকি? এই, এই, আর বাড়াইছ, বাড়াইছ, খবরদার। হ্যাঁ? কান্দতাম না তে কিতা করতাম বা? বয়স আমার 73 বছর চলের। না দেখলাম বউ বাচ্চার মুখ, না দেখলাম নাতিনর মুখ। কিতা, কিতা? পাগলর বাচ্চা, তোর বয়স কিতা 73 বছর অই গেছে নি মনো কর রে? তে আর কিতা? তুমার 60 বছর লাগাইয়া দেখো তো, বয়স আমার 73 বছর। ও আচ্ছা, তো বাবাজি, তুমার বয়স যে 73 বছর অইছে, ইখানর ই পাগলামি হিসাব তুমারে দিল কে? কিতা মাতইন আব্বা, আমি পাগলামি হিসাব করিয়ার? ও বা, তুমি আম্মারে জিকা করো তো, তুমার তো বিয়ার বাদে নানি আমার দুইবার জন্ম অইছে। বাবারে, হিসাবো আমি বড় খাসা। এর লাগি তো তোর বাপে আমারে সারা জীবন ঠকাইছইন। এই তুলো না মানু, মেঘ তুফানর মাঝে হারামজাদি আমি তোরে কোর্ট ম্যারেজ করিয়া বিয়া করছি। অইন্য মানুষ অইলে ঘুম থাকি উঠলো না অনে, আর তুই আমারে কস আমি তোরে ঠকাইছি। ও হুনো মাত, সব রে বাবা দুনিয়ার স্বার্থপর। নিজর বিয়ার সময় মেঘ তুফান কিচ্ছু মানছো না। হিয়ালর এখান কাম লইলছো, কিন্তু আমার বিয়ার সময় ইতা মুনাফিকি করো কেনে ভাই? তোরে বিয়া দিতা নায়, তুই ইতা আশাও করিস না রে ফুত, তুই সবুর করিলা। আর সবর করতাম না রে বাবা, আমিও খালা বিলা ফুড়িয়ে হতগু পাইলে নিয়া কোর্ট ম্যারেজ করিয়া বিয়া করিলিমু। এই হারামজাদার, কিতা মাতরে হুনি? তুই বিয়া করিয়া কিতা করতে? তুই বিয়া করিয়া এগুরে খাওয়াইবার তৌফিক আছে নি তোর? ও, আমি তুমার এখান বেন্দা বেটি বিয়া করতাম নায়। আমি চাকরিজীবী বেটি বিয়া করমু, আমার বউয়ে আনি মাসে মাসে বেতন পাইয়া আমারে খাওয়াইবো বা, বওয়াইবো, বওয়াইয়া। চুপ বেয়াদব, তুই আমারে কিতা কইলে? আমি কিতা বেন্দা নি রে? আহা, আম্মা রাগ করো কেনে গো? বেন্দা তো আমি কই না গো, বেন্দা কইন আব্বায়। ও হুনো, কে কইলো তোর মারে বেন্দা? আমার চান্দর লাখান বউখান। এরা হরো, আমি কিন্তু সবটা বুঝি। আইজ তুমি আইও ঘরো, আমি চিনাইমু। এই, এই হারামজাদার ফুয়া, তুই তো আমার ফাঙ্গাস মাছর তরকারির মাঝে ফেরেস্তা ডালির লঙ্কা গুলা ভালো। আমার সমাধান দিয়া দিতে পারিবা। হরি যা, হরি যা, হরি যা। তোর সময় মারি, মারি, হরি যা। বাবা। মা তো আর এই টাইমে বাড়িত নাই। কিবা শর্ট করো, নাইলে খেলার ধুলাত কুনুবায় গেছে। ও টাইমে সগনর ফুড়ির লগে তুরা রোমান্টিক আলাপ করিলাই। ও বন্ধু, তুমি শুনতে কি পাও এই গান আমার, ও এই গান আমার, এই গান আমার, ও এই গান আমার, ও বন্ধু, এই, কি করে? তুমি শুনতে কি ও আব্বা নি, কিতা বা চিল্লাও কেনে তুমি? না বেটা, ও গলার মাঝে আগে একটু কিতা যেমন করের, ও গলা পরিষ্কার করাম, কইলাম আমারে শিলং দি চা জাল দিয়া দিতে। তে আর বন্ধু বন্ধু ইতা কিতা কইলায় বা? বাবা রে, অত বুঝদারি তুমারে কওয়া যাইতো নায়, তুমি মুখখান বন্ধ করো, আল্লার দুয়াই তুমার। আচ্ছা অইছে, আও ঘরো আও। ঘরো আইয়া কিতা করতা? অনো বইয়া কালা ড্যান্স দেউক্কা। চুপ কর হারামজাদা, কালা ড্যান্স কিতা রে? সময় দি পাররাম না, আর ই বয়সে দের না, নাইলে মন্তাজ আলীয়ে সিনেমাত গিয়াও ডান্স দিলাম অনে। ছি, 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 ছি। ফুয়ার লগে ইতা কিতা মাত শুরু করলায় তুমি? ঠিকউ কইরাম, পাকিস্তান পিরিয়ডো এক যাত্রা মঞ্চ নাচিয়া হউ সময়কু মন্তাজ আলীয়ে 9.5 টেকা বকশিস পাইছলাম আমি মন্তাজ আলী উজু ফলুয়ানে, আর তুমি তাইন আমারে অবহেলা কররায়, কখনো না এগো জাহানারা। ও আব্বা, তুমি যে নাচিতায়, বেটা সাজিয়া নাচতায় না বেটি সাজিয়া নাচতায়, কও চাইন আমারে। বেটি সাজিয়া নাচিছি বেটা, বুঝছস নি? আমি শাড়ি পিনলে তোর মা থাকি আমারে আরো রূপসী লাগতো। ইয়ে, তানে রূপসী লাগতো। হুনো, তুমি শাড়ি পিনলে তুমার ফেরতনির লাখান লাগতো। এক মাত দিলে গো জাহানারা, বুঝছস নি? আমি আর কুন্তা কইলাম না, আমারে ফেরতনি লাগতো কিতার লাগি বে? মন্তাজ আলীরে ইয়াং ফেভারিট যুবক লাগবো। হ্যাঁ? তুমি কিতা কইলায়? তার মানে আমার আম্মা ফেতনির লাখান নি? দূর বেটা, ইখান কইতাম চাইরাম না, খালি উল্টা পাল্টা মাতিয়া কথারে গজে দিনিস না। আর মাত বাড়াইও না মুরব্বি, বাড়ি থাকি বালা বালা বারই যাওগি, আর নাইলে তুমার একদিন আর আমার যে কয়দিন লাগে লাগবো কইয়া দিলাম। হ্যাঁ, হুমকি দিলে না কিতা বে আমারে? আর মাতো কেনে আব্বায়, আম্মা যেখান কইছইন অখান করো। আগো আম্মা ঘরো আও। ওই, আয় ঘরো আয়, আইজ ই বুড়ার বাড়িত জাগা নাই, আয়। বাড়িত নাই, সিনেমাত যাও, সিনেমার হিরো। বাড়িত আইলাম কি রোমান্টিক মুডে, কেমনে থেকে কেমনে যেন কি হয়ে গেল। কি দোষ করেছি সে কথা বলে যাও, ও সাথী আমার, তুমি কেন চলে যাও? ও, কোন দরজা খুলিয়া আরো বেইজ্জত করবো, বারইয়া যাইরাম গি। কিতা খবর? মনাই ভাই? থাকো বইন, ভাই বড় টেনশনর মাঝে আছে। মনাই ভাই, তুমার অত টেনশন কিতা? বইন গো, আমার চকুর সামনে নানি ভারত স্বাধীন অইলো, পাকিস্তান স্বাধীন অইলো, বাংলাদেশও স্বাধীন অইলো, কিন্তু আমার বিয়ার মাত কথা কেউ মাতলো না। ইস, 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 ইস। মনাই ভাই, ইতা তো বড় দুঃখের বিষয়। ওই তো রে গো, তুই বুঝলে, কিন্তু আমার কটাই মিয়া আর তার বউয়ে বুঝে না, বুঝছস নি? আমারে উঠিয়া কয়, আমি বিয়া করলে বউ খাওয়াইমু কিলান। আল্লাহ আল্লাহ পাগল। ইয়া আল্লাহ, মনাই ভাই, তে তো কটাই মিয়া তুমার উপরে জুলুম করের বা। ঠিক কইছস গো বইন। অখন তুই ক চাইন আমারে, আমি কিতা করতাম, এ? তুমি কিতা করতায় নানি? তুমি এক কাম করো, তুমি সুন্দর একটা ফুড়ি দেখিয়া বিয়া করিলাও। হে? হাছা তো? এই, ইখান তুই আমারে আগে কইবে আনি গো, তসলিমার ফুড়ি। আল্লাহ, আগে কইছি না তো কিতা অইছে? এখন তো কইছি, বালা করছি নানি? বালা করছস। এই, অখন এক কাম কর, চল তুই আর আমি প্রেম করি বিয়া করিলাই। আইয়ো। না, না, ইতা কিতা মাতো তুমি? আমি আরো জনরে বালা পাই মনাই ভাই, ইতা সম্ভব না। গুল্লি মার গুর মাথাত। এরে, আমারে I love you ক, বুঝছস নি? আমি তোরে আইসক্রিম কিনিয়া দিমু, তুই লইয়া লইয়া খাইবি। দেখরায়নি, এরে, তুমার সাহস তো কম নায়। এই, সাহস আর দেখছস কিতা? সাহস আর দেখছস নাই? এখন তুই যদি আমারে I love you না কস, তাইলে তোরে মার্ডার করমু, খুন করমু, এর বাদে তোরে জানে মারমু। আল্লাহ মাবুদ, ইটা একটা কথা অইলো নি? তে আমি সরল বেটারে ই আইডিয়া দিয়া ঘুম থাকি হজাগ করি দিলে কেনে গো? আল্লাহ, ভুল করছি, মাফ করো জনাব। ধুর যা, মাফও করা যাইতো না। এই, পাগল, ইতাত মানষে মাফ করইন নি, ক চাই। মনাই ভাই, ইতা পারে না। তুমি বালা মানুষ, বালা থাকো, আর নায় তুমার গুনা অইবো। আরে গো, আমার লগে যা। এই! তোরে আমার পছন্দ অই গেছে। রাস্তাঘাটে ইতা কিতা করে? আচ্ছা বেটা, পাগলর বাইচ্চা পাগল। বদমাইশ, রাস্তাঘাটে কিতা করে? কিতা কখনো হইছে না। বেয়াদব। দেখলে নি, এই আল্লাহর টাটা পড়বো তোর উপরে। তোর উপরে টাটা পড়বো। তোর উপরে পড়বো। তোর উপরে পড়বো। মরকির ফুড়ি। তুই মরকির ফুয়া। আমার আব্বা জান কি এখন কইমু কটাই মিয়াটান মরকির ফুড়ি। যাই দেখো। কিতা করছিল না বাবু? গালো আত দিয়া বই দিলাই। আমি কটাই মিয়া কিতা মরি গেছি? কেনে কইছি আমি জানি, তুমারে কওয়া লাগতো নায় আমার। ও হুনো চাই, আমারে কইতায় না তে কারে কইতায় গো? ই গাঁওর আর কেউরে তুমি চিনো নি? তুমার সংসার করি অতদিন ধরি তুমারেও চিনছি না, আর গাঁওর মানুষ আমি চিনমু কিলা? বুঝলাম না, মিসেস তুলনা বানু, তুমি আমারে এক জেরা সম্মান দিয়া মাতাও, আমি তুমার হাজবেন্ড অইলে তুমি আমার লগে ইলা মাতরায় কেনে? কিলা মাততাম আমি তুমার লগে? তুমি কিতা আমেরিকার প্রেসিডেন্ট আইছো নি? হ্যাঁ, আমেরিকার প্রেসিডেন্ট না অইতাম পারি, কিন্তু আমি তো ই বাড়ির প্রেসিডেন্ট নায় নি? মাতাইও না আর, ভুলি গেছো নি অতীত? হায় রে হায়, নু অতীত ভুলতাম কেনে? কটাই মিয়ার অতীত আছিল কোহিনূর হীরার মতো চকচকা। জি অয়, জি অয়, সব খবর আমার জানা আছে। তুমি জানতায় আর না জানতায় কিতা? এরে হুনো, সারা সয়ালর মানষে জানইন, কটাই মিয়া আছলা ইস্ট ইন্ডিয়া কোম্পানির সুপারভাইজার। এ? কিতা কও? শেষ অইছে নি তুমার মাত? আহা, ইখানো তো শেষ নায়, আরো ঘটনা আছে। যখন পাকিস্তান স্বাধীন অইলো, তখন অউ যে আমরার আইয়ুব ভাই আছলা, তাইন আমারে লইয়া গেলাগি পাকিস্তান। হিনর ঘটনা যুদি হুনো, তে তো তুমি পাগল অই যাইবায়। হাছা নি? না, না, আমি পাগল অইতাম নায়। হনর ঘটনা একটু আমারে কও চাইন না। না, হিনর ঘটনা খুব বড় কিচ্ছু নায়। অউ যে আইয়ুব ভাইর বইনর লগে ঘটনা অইলো। এরপরে অইলো কি যে প্রেম ভালোবাসা যেটা আর কি। কিন্তু কও, কও, তুমি কইতে থাকো। কিন্তু খান কিতা হুনিলাই কও। কিন্তু আমি বেচারিরে বিয়া করার লাগি রাজি আছলাম না, বুঝছো নি? স্বয়ং টিক্কা খানে অনুরোধ করছইন। তান অনুরোধে আমি কটাই মিয়ায় না রাখি আমি আইলাম বাংলাদেশো, আমার জন্মভূমিত। হ্যাঁ? হ্যাঁ, আমি হউ বেটা। আস্তা সিলেটর মানষে জানইন কটাই মিয়া কি জিনিস। এই সিলেটর ভাই ভাতিজারে জিকাইলে পাইবা। কিন্তু আমার ভাইগ্যর চাক্কার মাঝে বেড়া খাইয়া ফাইল্লায় কটাই মিয়ারে। অইলে কটাই মিয়ারে সিলেটর মানষে যেলা দাম দিরা গো তুলনা, তুমি আমারে ই দাম খান দিলায় না। হাছা নি? তে রে, ও mister east India, আমি আপনারে একটা প্রশ্ন করতাম পারি নি? পারো, 100 বার প্রশ্ন করতায় পারো, করো, কিতা প্রশ্ন? আপনে যুদি ই সময় অত বড় মহাপুরুষ আছলা, তে বাজারর হোটেলো পানি বইতো কে? দূরো, দূরো, ইতা কিতা কও তুমি? মানষে হুনলে কিতা কইবো? তুমার লগে আমার মাতাটাও ঠিক অইছে না। তে আর কই যাইতায়, আনামাতি বারইয়া যাওগি। না, না, হি যাইয়ার, তবে আরে হুনো, অতীত খান মনো করাইয়া দিয়া তুমারে, বুঝছো নি? আল্লাহ মাবুদ, ই কুন বেটার সংসারো আমারে পাঠাইছে? হ্যাঁ, কান্দিস না রে, সবর কর। বউ থাকলে ইলা ঘটনা সবরউ ঘটে বেটা। সবর কর, সবর কর। কই তুকাইয়া বার করতাম, বন্দে পাতে কুনাখানোও নাই। উষা কল্লাই করি ওলা না। আরে পুত, সবর করছি, অইলে হঠাৎ একদিন বিগড়ি যাইমু। কিতা বা আব্বা, তুমি ইনো বইয়া কিতা করো? সারা দুনিয়ায় তুকাইয়া আমি তুমারে পাইরাম না। আমারে পাইয়া কিতা করতে? অউ তোর মরকি কাউরি মা অগুরে লইয়া থাক, এ যার বলা কুনানোর। অইছে রে বা আব্বা, রাগ করিও না। আইও আমার লগে বাড়িত আইও। জি না, হ্যাঁ, হ্যাঁ, বাড়িত যাইতাম না আর। আহা, আস্তে মাতো আব্বা, আম্মা কিবা আইয়া হাররা। হ্যাঁ? আউক না তোর মা, আমি বাবুলরে সাক্ষী রাখিয়া তোর মারে তিন টুকরা করিয়া গাঙ্গো ভাসাই দিমু, বুঝছস নি? একবারে গাঙ্গো ভাসাইয়া দিমু মন্তাজ আলিয়ে। সিদ্ধান্ত সঠিক, আমি তোর লগে আছি। বাবা, তুমি মুখ বন্ধ করো, তুমি মুরব্বি মানুষ, আমার আব্বার লগে তুই তুকারি করি মাতো কেনে? ইতা তার আর আমার ব্যাপার, ইতা তুই বুঝতে নায়। অয়, অয়, ইতা আমরার ব্যাপার, তুই ইতাত নাক গলাইস না। ও, হুনছস নি মন্তাজ আলীর কথা? অয় বাবাজি, গালায় গালায় আটো, ডগে ডগে আটো, অইলে পিছেদি চাইও না, মাইন্ড করমু বাবায়। বুঝছি, গান গাইয়া শরম পাইলিছো। তো কিতা অইলো? ইনো তো আর বারা কেউ আছিল না, আমরাউ তো আছলাম। গান গাইয়া শরম পাইছি না আমি, ইনো অন্য ব্যাপার আছে। ও বুঝছি, আম্মারে ডরাইরায় না নি? ইনো সমস্যা নাই, আমি আছি, ডরাইও না। চুপ কর হারামি, তোর মারে আমি ডরাই না কিতা? হি, ফেসকুনার লাখান বেটি এগু সগনর ফুরি। এই মন্তাজ, তোর বেটিগু বাড়িয়া বার করি দেস না নে, তোর বেটিগু অইলো গিয়া সব নষ্টর মূলা। হ্যাঁ, বন্ধুর কথা ঠিক আছে, একবারে পারফেক্ট। অইলে দুইটা কারণে বার করিয়া দিরাম না বাজি গন্নিরে। 1 নম্বর কারণ অইলো। অইছে, অইছে, বাড়িত যাইবায় কিনা অখান কও। বাড়িত যাইতাম না, বাড়িত গেলেও বুঝিস তোর মা মার্ডার, কেউ আমারে আর আটকাইতো পারতো না। দম লও, তুমি অনো থাকো, আর আমি আম্মারে লইয়া আইয়ার। দেখো চাইন আল্লাহ, কত করি যখন কইলাম, তে আর রাগ করলে কেনে রে পুত? ও পুত, বাবারে লগে নে রে, ও ভাইয়া। ধুর, ইতা তো তাহলে বুঝলাম না। এর গেমও দেখি না। তাই আমারে ঠেলা মারি ফালাই দিল। আমারে ঠেলা মারি ফালাই দিল। বাবা, দে মুখ কিতা বিচার করিয়া দেই। ও আব্বা, আব্বা, যে মতলবি বেটা, আমারে সুমিয়ে ধাক্কা মারছে, অখন বার অইতো নায়। আর নাইলে ওই সময় খালো খালি টেঙ্গর কান্দাত পাও বেড়াবেড়ি করে। ইতারে বানাই মিয়া, ই গুটগুট করস কেনে? ও আব্বা, আমারে আনি সুমিয়ে ধাক্কা মারছে। ও কথা আনতা কইতাম নি তোমারে? দেখরায় নি কত বড় সাহস ই ফুরির। এ মনাই, ই ফুরিয়ে তোরে ধাক্কা মারলো কেনে? মিসেস তুলনা বানু, তুমিও দেখি তার লাখান। একটা ফুরি একটা ফুয়ারে কেনে ধাক্কা মারে, ইটা তুমি বুঝো না? না তো। তুমি বাংলা সিনেমা দেখছো না নি? নায়কে নায়িকারে একটা ধাক্কা মারে, ধাক্কা মারে, ধাক্কার পর খানো এখান প্রেম অয়। ওই, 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 হাছা তো। আমি তো আরুয়ার ঘরর আরুয়া, বিয়াক্কলর, বিয়াক্কলর ঘরর বিয়াক্কল। আমি অখান বুঝিয়ার না, খালি ছাগলর খান বেবে, বেবে কররা। ও, তে আর দুঃখ করিস না, ফুর্তি কর। আচ্ছা, আরো খান কথা, এই ফুরিয়ে যখন তোরে ধাক্কাটা মারলো, মারার বাদে আসিছিল নি? না বাবা, এরে, ধাক্কা মারি ফালাইয়া আনি, বাপ তুলিয়া গালি দি বাগছে। এ? তোবা, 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 তোবা। গাইল দিছে? এ কি জাত প্রেম বে মনাই? এ? ইতা প্রেম তো আমি সিনেমাত নিচেদি মনে হয় এক 2000 দেখছি। ইতা প্রেম তো দেখলাম না। তুমি না বুঝলেও আমি বুঝিলাইছি মনাই বাপ। এ? তুমি? তুমি কিতা বুঝলায় দেখি কও চাই? ইকটা অইলো না, আমি বুঝছি না। তুমি তো না বুঝলে আমি বুঝছি। ই প্রেমর নাম অইছে গি অ্যাকশন প্রেম। গালি দিয়া শুরু করছে। আর মনো কয় গো আম্মা, পিটা দিয়া শেষ করবো। আরে মনাই, অত নার্ভাস অওয়ার কুন্তা নাই। তুমি আরক দিন তাইর লগে দেখা করিয়া কও, মিসেস সুমি বেগম, তুমার লগে ধাক্কা খাওয়ার বাদ থাকি আমার চকুত ঘুম নিদ্রা কুন্তা নাই, ঘুম আয় না, খালি উসাইড, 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 উসাইড করি। শয়নে স্বপনে খালি তুমারে আমি দেখি। অইছে নি আব্বা? দূর বেদিশার ফুয়া, তুই ইতা কইবে, I love you Sumi Begum, I love you too much. তুমারে আমি অত ভালা পাই, টু মাচ ভালা পাই। ও কিতা তে? দেখো আমার তানর অবস্থা। যেলা I love you কইরা না তে কিতা? মনাইর মা, কামটা তুমি কিতা করছো? ধাক্কা মারি আমারে ব্ল্যাকমেইল করি নিলায়। ভালা করছি। তুমি যেলা I love you কইরায়, আমার তো সন্দেহ লাগের। কিতা? কিতা কইলায় মিসেস তুলনা বানু? তুমি কিতা আমারে সন্দেহ করো নি? 2000 সিনেমা দেখছি আমি। অইছে রে বা আব্বা, তুমার উপরে আমারও বিশ্বাস নাই। হরো, হরো, সামনে থাকি হরো, আনে ঘরো যাও। ওরে মনাই, আসেন, তুই ঘরো আয়। যাইমু গো। ঘরো আয়। বুড়া বেটা। এ, যে ভাব দেখাইলায়, বুঝা যার আমি হাছা হাছা গিয়া প্রেম করি না। আর প্রেম করতে চাইলে এখনো পারমু চাইরখান করতাম। মিসেস সুমি বেগম, আমি তুমার লাগি পাগল দেওয়ানা, দেওয়ানা, দেওয়ানা অইগেছি সিধা। মন্তাজ, ও মন্তাজ, বাড়িত নি রে মন্তাজ? কিতা বা, তুমি আজকেও আমার আব্বার নাম ধরি ডাকরায় নি? তুমারে না করছি না আমার বাপর নাম ধরি ডাকতায় না? ডাকউক আমার নাম ধরি, দরকার অইলে আমার বাপর নাম ধরি ডাকবো, বুঝছস নি? তোর সমস্যা আছে নি? হে অইলো গি আমার বন্ধু ভাই। ছি, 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 ছি। তুমার আসলে মান সম্মান বলতে কিচ্ছু নাই। কেনে, কেনে? হে নাম ধরি ডাকলে আমার আবার মান সম্মান নাই অইযাইতো কেনে গো? ওই, ওই, উত্তর দে বেটি, উত্তর দে। ওবা মুরব্বি, বেটি বেটি কারে কও? মুখ সামলাইয়া মাতো। আর নায় আম্মারে দিয়া তুমারে থাবাইয়া দাঁত ফালাইয়া লুয়াইলিমু। খালি দাঁত ফালাইয়া দেখোস না কেনে, আমার সব দাঁত তারে ট্রান্সফার করি দিলাইমু। না রে মন্তাজ, তোর দাঁতরও দরকার নাই, আইজ থাকি তোর লগে আমার সম্পর্কও নাই। কেনে বন্ধু, ও বন্ধু, আমি কুনু অপরাধ করছি না কিতা তুমার গেছে? অপরাধ তুই করছস না, অপরাধ করছে তোর বাইচ্চা আর তোর বউয়ে। আমি তারার বিচার করমু। এই জাহানারা বানু, আফজল, আমার বন্ধুর গেছে ক্ষমা চাও রুশে। আমি কুনতা বুঝলাম না আব্বা, অউ পাগল বেটারে তুমি অত বজবজ করো কেনে? বাবা রে, পুত রে, তুমরা অখনো বুঝিয়া নিতায় পারছো না। আমি যেতা কররাম নানি, তোর আর তোর মার ভালার লাগি কররাম। কিতা? আমরার ভালার লাগি? তাইন আমরার কিতা ভালা করবা? ইতা সময় আইলে বুঝবায়, অখন কওয়া যাইতো নায়, বুঝছো নি? আমি কিন্তু আমার বিচার পাইছি না রে মন্তাজ। আহা, বিচার পাইবায়, দরকার অইলে তারারে বান্ধিয়া বিচার করমু, তুরা অহাইট করো বন্ধু। দেখিস, কথা ঠিক থাকে জানু। আনা কাইন্দা কুল কিনার পাইতে নায়। কথা ঠিক থাকবো, বুঝছো নি? রাইত তারার বিচার করমু, দরকার অইলে নানি তারার বিচারর সময় মন্তাজ আলীয়ে ভিডিও করিয়া তুমারে দিমু, বুঝছো নি? অইবো নানি? আচ্ছা, ঠিক আছে, আমার সামনে করে গালি দেও তারারে। দিয়া আমারে গলাত ধরি লইয়া চলো। অফ কোর্স, এই আফজল, তুই আস্তা একটা হারামজাদা, আর তোর মা একটা বেজগুরুন্ডির জাত। অইছে নি বন্ধু, না আরো দিতা? অইছে। এখন আমার গলাত ধরি লইয়া আমারে চল। ওই হচ্ছে আর চলো ভাই, উত্তর রাস্তায় যাই গিয়া, আইয়ো ভাই। দেখো, দেখো, দুইও বুড়ার তামশা দেখো। আমার তো শরীর জ্বলি যাইতে পারে, শয়তান। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। আর যাইরা, যাইরা, এবার তুমি একবার না উবা। মনাই ভাই, ইতা কিতা করো তুমি? আর কি কইছি, একবার না উবা। মনাই ভাই, কিতা অইছে? ইতা করো কেনে? ব্যাপার কিতা? এই, অউ প্রশ্নটা আমিও তোরে করলাম। হোসেন, ব্যাপারটা কিতা? মনাই ভাই, তুমি কুন ব্যাপারর কথা কইরায়? এই, অউ যে তুই একলা একলা ঘুরাইর, তুই জানোস না নি? তুই আমার কিতা? না, আমি তো জানি না আমি তুমার কিতা। দেখি তুমি কও চাইন। দূর রে বা, তুমার আমার নু অত অইগেছে অতা। মনাই ভাই, তুমার আমার কিতা অইছে? অতা আবার কিতা? আরে, আমার আব্বা কইছে না নি, তোর আমার অ্যাকশন প্রেম অইগেছে, বুঝছস নি? অ্যাকশন প্রেম? এই, অ্যাকশন প্রেম আবার ইটা কিতা? তুমি বুঝছো না নি? না, আমি তো কুন্তাও বুঝছি না। আচ্ছা, কাইল তুমি আমারে ধাক্কা মারছো না নি, হি? দেখি না করতে পারবায় নি তুমি? ওই, মারছি তো ধাক্কা, তো কিতা অইছে? ও বুঝছো নি, ধাক্কা মারলেও প্রেম অয়। এখন তুমি কও প্রেম অইছে কি না? এরে মনাই ভাই, পাগলামি বন্ধ করো। ধাক্কা মারলে প্রেম অয়, ইখান তুমারে কে কইছে, হি? কইতো কে? বাংলা ছবিত 100টা প্রেম অইছে। প্রমাণ যদি তুই চাস, দেখাইতাম পারমু। এক রেফারেন্স দিলায় না কিতা মনাই ভাই? ইলান তুমি মাততেও না। ইলান যদি তুমি মাততায়, হি? তে আমারে ধাক্কা দিলায় কেনে তুমি? এই চুপ! তুমারে আমি গার ধাক্কা দিছি, প্রেমর ধাক্কা নায়, বেশি মাতরায়। এরে, গার ধাক্কা আর প্রেমর ধাক্কা, ইতা এক জাত। এই শুনানে রে, গান দে বেড়া কান্তা লাগাইস না। I love you কইলা। ও সোনার মাই গো, দেখরায় নি? মনাই ভাই, ইতা কিতা তুমি মাতরায় নি? এই, ইতা আমি মাততাম না কেমন, বুঝছস নি? ইতা আমার অবুঝ মনর সবুজ ভালোবাসায় মাতে। হুনলায় নি পাগলর মাত, তানর মনো কি প্রেম জাগছে, দেখরায় নি? এই, ইতার কিতা হুনতে? আর বালা টিকি হুনলে আমার, ও না, ও না, বুকুত কান লাগাইয়া, লাগাইয়া হুন। ও সোনার মাই গো, আমি কান বুকো লাগাইতাম নি? তে আনো তুমার বুকটা আমার কান্দাত। আচ্ছা, বুক আনতাম বে। আমার বাবা কইছইন না নি, তোর লগে আমার প্রেম অইবো। আচ্ছা, বুক কান্দাত আনো, আমি কি হুনি? হরিয়া মর, বালা করি প্রেম। হয়? পাগলর পাগল। আইছে আমার লগে প্রেম করাত। কত বড় সাহস। পাগলর পাগল, আইছে আমার লগে প্রেম করাত। আমি জানতাম না, আমার বাবা কইছইন তোর লগে আমার প্রেম অইছে। আমি জানতাম না। আস্তে আস্তে আটো, আমার পাও বেদনা করে। আরে গো, শুনা, চিল্লাইস না। মন্তাজ রে, কিতা খবর? আলহামদুলিল্লাহ কটাই ভাই, বালা আছি। তুমার খবর কিতা? আমিও আলহামদুলিল্লাহ বালা আছি। তো ভাবিরে লইয়া কই বারইলে? কিতা গো ভাবি, দিনে দিনে দেখি আর ইয়াং অইরায়। এরে, ইতা কিতা করো? চুপ কর, পর পুরুষ, পর নারী, অতা হ্যাঁ মেলা উসকে নেই নো। ও মে পাকনা বুড়া, মনাইর মারে যুদি বালা না লাগে, বিয়া আরোখান করো। মানষর সম্পদে দি আত বাড়াইও না, আত কাটিলিমু লুয়ার আচারির দা দি। কিতা কইলে রে মন্তাজ আলী? তোর বউর গতরো কিতা সোনা পড়ের নি? এখনো আমার মনাইর মার পাওর কান্দাত যাইতে পারবো নি তোর বউ? এরে, এরে, কটাই ভাই, অত নিচে দি লামাইও না। এখনো তরুণী বালিকা বধূ মে টনটনা। এই, আরে, ইতো অইলো গিয়া পাকনা, ওই যে বাদো বাইয়া তাল, পাকি রইছে সিধা। জি না, তাল গাছ নায়, পাকনা টমেটো, টুকা দিলেউ রক্ত বারইবো। এক মাত দিলায় গো ভাবি, জানে ওলা কর তুমারে লইয়া একটা টিকটক বানাইতাম। তেরি মেরি, তেরি মেরি, তেরি মেরি, রানু মণ্ডল। এরে কটাই ভাই, রানু মণ্ডল বানাইও না, বুঝছো নি? কও ওয়াক্কা ওয়াক্কা উ উ, শাকিরা শাকিরা উ উ। এ, শাকিরা কিরা? এই, তোর বউর দাম থাকিয়া বেটা, শাকিরার ফেন্টর দাম আরো বেশি আছে। খরাপ খালো। এরে, কেঁদো না, কেঁদো না, আমার লক্ষ্মী সোনা, আমি তুমারে কথা দিলাম, তার বাড়িত গিয়া যুদি নানি তার বউরে বেইজ্জত করি না, তাইলে আমি হুজ পলুয়ান মন্তাজ আলী না। যাইস বাড়িত দেখবে নে, আমার মনাইর মায়ে তোরে ঝাড়ু দি বাড়াইবো খানোর, চিনস নি তাইরে, অত বড়, হ্যাঁ। ইয়ে, দেখমু নে তোর মনাইর মার কত পাওয়ার, দেখবে নে হুজ পলুয়ানরে দেখলে কিবা আমার লগু ধরিলিতো পারে। আচ্ছা রে বা সোনা, দেখিস, দেখিস, অখন তোর ভাঙ্গা সুটকেস ওগু লইয়া আমার সামনে থাকি হর, আমার রাস্তাখান ক্লিয়ার করিয়া দে। মনো রাখিস রে হারামজাদা, বুঝছস নি? তোর বাড়ির সামনে ঘাট পারো আমারে বেইজ্জত করলে আমিও এর প্রতিশোধ লইমু। আটো গো জাহানারা। প্রতিশোধ দিমু। তার ওগু বুলে টমেটো, টুকা মারলে বুলে রক্ত পড়ে। খরাপ খাটোর। আমার মনাইর মার কান্দাত যাইতো পারবো নি? এখনো লউয়ে কিতা করে, থমথমি করে। আর মাতছো না রে কেউ। তুমিও বেইমান, আমার আব্বাও বেইমান। ই কিতা কইবে? অত বড় কথা কেনে রে মনাই? তুমি আব্বা নিগো কইলা, তাইর লগে ধাক্কা খাইছে, আবার প্রেম অইযিবো। অখন দেখি উল্টো অইগেছে। ও মনাই, কিতা উল্টা অইছে? বাবারে একটা বুঝাইয়া কও। তুমার আর আম্মার ভবিষ্যৎবাণীর কথা কইরাম, সব নু উল্টো অইগেছে। এ রে বেটা, কইতে তো কিতা উল্টা অইছে? বাবা, হেদিন না কইলা, ধাক্কা খাইলে অ্যাকশন প্রেম। অখন দেখি কিওর প্রেম, আরো আমার শরীলর খাল বাকল গেল। বাবা রে, সুমির লগে ধাক্কা খাইছো, তুমার প্রেম অইছে না। এর বাদে যার লগে তুমি ধাক্কা খাইবায়, বিয়া অইযাইবো। ওরে বাবা, তুমার আব্বার কথা ঠিক আছে রে পুত, ঠিক আছে। ও মনাই, কান্দো কেনে রে মনা, আমরার কথা কিতা তুমার বিশ্বাস অর না নি? বিশ্বাস বড় করি আরো বেশি কান্দিয়ার আব্বা। আমি নু আর অন্য জনর লগে ধাক্কা খাইছি। মাশাআল্লাহ, আলহামদুলিল্লাহ। যার লগে তুমি এই মুহূর্তে ধাক্কা খাইয়া আইছো, এই নু আমরার বৌমা। আচ্ছা, আচ্ছা, কও চাই আমরার বৌমার নাম খান এখন কও, আমরা হুনি। এর লাগি সাগি বা, মন্তাজ চাচার খালা সাগির লগে ধাক্কা খাইছি। ভালা অইছে, আমিও তো একবার না খালা সাগির লগে ধাক্কা খাওয়ার বাদে তুমার মার লগে আমার বিয়া অইছে। এ, চুপ করো তুমি। খালা সাগির লগে ধাক্কা খাওয়ার লগে আমার কিতা সম্পর্ক? ইতা তো আমি কইতাম পারি না, একমাত্র আল্লায় জানইন। আর তুমার বাপ দাদা কেউ জানতা পারইন তুমার তান খালা সাগির লগে কিতা সম্পর্ক। দূর, ইতা মাত কে গো হুনে? ও মা, যাইও না গো, মাত শেষ করি যাও গো, বাবা, আও না। দেখো চাই, আমার মাতখান কেউ বুঝতেও চায় না। আমি তো একটু বাদ কথা কইলাম না। এ রে, ও, হুনো তে আমার কথা। আমরা দুইজন চিরসাথী, হায় রে সুখে দুঃখে পাশে থাকি, একই গান, একই তাল, একই সুরে পাশে থাকি। বেশি নাচিও না মে। আমরা দুইজন চিরসাথী, হায় রে সুখে দুঃখে পাশে থাকি, একই গান, একই তাল। একই সুরে কাছে থাকি, আমরা দুইজন চিরসাথী। ই কিজাত বেত্তমিজি? ও হুনো, ইনো আবার কিওর বেত্তমিজি? বেত্তমিজি আমরা কিতা করিয়ার? বেত্তমিজি কররায় তুমি। আশ্চর্য, আমি কিতা বেত্তমিজি করলাম? আমি তো আমার পথে আটিয়া যাইরাম। অবৈধ পথে আটিরায় তুমি, ইতা তো ঠিক নায়। কেনে, আমি কিতা অঠিক করলাম? বেগানা যুবতী ফুরি তুমি, তুমারে আমার ফুয়ার পিছে পিছে দেখি কেনে, হে তুমার কিতা গো? আশ্চর্য, তাইন আমার কিতা অইতো? তানরে আমি চিনিও না বালা করি। তার একলগে তাল মিলাইয়া আটো কেনে? ইতা আন্দু মাত, আর ইতা আপনারারে কে কইছে? কইলাম নু বেটি, নিজর চউখে দেখছি। আপনে ইতা ভুল দেখছইন। মিছা মাতস কেনে বেটি? তুই আমার ফুয়ার পিছ লইছস, না করতে পারবে নি? চাচা, মুখ সামলাইয়া মাতউক্কা। আমি আপনার ফুয়ার পিছ লইছি না, আন্দু মাতবা না। এ, নিশ্চয় হে তুমার পিছ ধরছে। আমি তাও কইতাম পারি না। বুঝিলাইছি, সব দুষ আমার ফুয়ার নানি। আইজ ফুয়ারে খাইছি, লগে সগনর ফুরি তার মাও খাইমু। ছি চাচা, ছি। হেই বেটি, গন্ড মূর্খর ফুরি, ছি ছি কিতা গো? আর আমারে তুই ছি ছি দেস কেনে? আপনার ব্যবহারে আমি ছি ছি দিছি। তে হুনিয়া রাখ গো বেটি, বুঝছস নি? যুদি কুনুদিন ভাগ্য চক্রে আমার ফুয়ার বউ অইযাস নানি, তাইলে মন্তাজ আলীর পিঠা খাইয়া তোর দম যাইবো। আপনে ভাবলা কিলা আমি আপনার ফুয়ার বউ অইমু? আমি জানি, আমার ফুয়ার লগে নু তুমার রিলেশন, অর্থাৎ ইটিস পাটিস, হ্যাঁ। আইজ এখন অউ মুহূর্ত থাকি রিলেশন শেষ। হাছা কইরে তো? অয় হাছা কইরাম, কারণ যে ফুয়ার বাপ অলা, ই ফুয়া তো জীবনে বালা অইতো পারে না। কথায় আছে নানি, বাপে বেটা গাছে গুটা। তে আর লগ ছাড়, এবলা ক কারে বিয়া করবে? তুমার ফুয়ার থাকি রাস্তার ফুয়া বালা অইবো। হুনলে নি বে বন্ধু, কিতা কইয়া গেল? আমি তো কুন্তা বুঝলাম না, নাচ দেখিল না কিতা? তুমি মে চোখ দিলাইছো খারাপ। আমার দেহ ঘড়ি সন্ধান করি কোন মেস্তরি বানাইয়াছে। মন আমার দেহ ঘড়ি, মন আমার দেহ ঘড়ি সন্ধান করি কোন মেস্তরি বানাইয়াছে। মন আমার দেহ ঘড়ি। ওরে বাবা, আমারে চাকরি কাটো ফালাইয়া তুই মনর সুখে গান গাইরা। আরে, ই মনর সুখর মাঝে তোর সমস্যাটা কুন জাগাত? সমস্যা আছে করি কইয়ার বা। হটি যাগি চকুর সামনে থাকি হারামজাদার ফুয়া, নাইলে শট মারিয়া তোরে ব্রাজিলর নাইলে আর্জেন্টিনার জালো হারাই দিমু কইলাম। এরে, বেশি বাড়ি গেছো নু তুমি মাতি না করি, খালি ছইয়া দেখো চাইন আমার ফুয়ারে। আমার ফুয়াগোর নালি হাত। এরে, এ ফুয়াগো সোনা তোর। ইগু ছাড়া অইলে তো আমরা আটকুরাও বালা আছলাম। আব্বা, আটকুরা কিতা? ইতা হাতকরা নি? টেঙ্গা দি খাইন না নি? ওটা দিলে আর আমারে। জি না, ইগু তুমারে দেওয়া যাইতো না। ই হাতকরা ইটা তোর মারে আমি গিফট করিলাইমু। তাইন আমারে যে সন্তান উপহার দিছো। এরে, তুমি খালি আমারে খুজাও কিতা? ই ফুয়া কিতা ইগু আমার একলার নি? না, একলা নায়, আমি একবার ঠাই। এর লাগিও তো, নাইলে তারে আমি সটাইয়া কুনদিন দুনিয়াই থাকি তুলিলাম অনে। খরাপ খানুর। ও নগো আম্মা, বেবাট বেটার মাত, মানষে গরু দি শিন্নি করি অইলান ফুয়াগু পায় না। আর তাইন বুলে বারে দুনিয়া থাকি বিদায় করিলিতা, খালি মারিয়া দেখো। থুড়া সবুর করিলা রে ফুত। তুই সবতার বিচার পাইবে। ওই, ওই, তুমি তো আমার বিচারি, জাজর ফুরি ব্যারিস্টার। ব্যারিস্টারর ফুরি না অইলেও আমি কিন্তু কম নায়, লেখাপড়া আমারও আছে। আমি ওই আইন বিভাগর ছাত্রী আছলাম। এক পাড়া দিলে গো, সেভেনো মনো কয় পাঁচবার ফেইল মারলে, মারিয়া অখন আইয়া আমারে আইন দেখাইলে। তুই কুন আইন বিভাগর ব্যারিস্টার গো? বাদ দেও রে আব্বা, শখ করি মাতিলছইন, বুঝছইন না, বেটি মানুষ। কিতারে মনাই, তুইও তোর বাপর লগে তাল মিলাস নি? না, না, আমি কেউর লগে না, আমি বর্তমানে রিস্কো আছি। এই, এই হালার হালা, উলু ফুলার উলু ফুলা। গেলে নি আমার সামনে থাকি, নাইলে বান্ধিয়া ফিটাইলিমুনে কত সময়। ও, ইখান তো পারবা। তুমি তো রে আবার ইস্ট ইন্ডিয়া কোম্পানির মাল রে বা। হ্যাঁ, ইখান বুঝোস নি। ইখান যদি বুঝোস, হরো তখন আমার সামনে থাকি। আর তুমরা হরতায় কিতা, আমি হরি যাই। তুমরার লগে আমার যার না। ওই, ওই, হরস না কেনে আমার সামনে থাকি। ইখান বুঝা তান বাড়ি, ইখান আমার বাপর বাড়ি, কিতা গো? ওরে বাবা, আয়। তুমি এটা বুঝে না কেনে? জ্বালা লইয়া রে বাবা, আমি ঠেকছি। হুনো আফজলর বাপ, আমি অতটা বুঝি না। আইজকুর ভিতরে তুমি আমার ফুয়া আনিয়া দেও। জুয়ান ফুয়া, আমি কই গিয়া তুকাইতাম, এমনু আইবো। ওই, ওই, বাপর উঠে ছাড়া আর ভাত মিলবো নি? তুমি মুখ বন্ধ করো মিয়া, তুমি সব নষ্টর মূল। এ রে, তারে কিচ্ছু কইও না, তার বুদ্ধির দায় আমি টিকিয়াউ আছি, নাইলে অতদিন আমার মাঝখান ভাঙ্গি গেল অনে বুদ্ধির অভাবে। ইয়ে, এক বুদ্ধিজীবী পাইছো না তে কিতা? এই বেটা, খাইয়া দাইয়া তোর কুনু কাম কাজ নাই নি? চুপ করো গো, তুই তুকারি করো না তুমি, এসব বিগড়ি যাবো আমি। আল্লার দুয়াইয়ে রে, বেটিন্তর মাত তুমি হুনিও না জনাব, বুঝছো নি? তুমার মুখো তালা মারো। ঠিক আছে, তুমার কথা মানলাম, কিন্তু। আর কিন্তু কিতা? কিন্তুর গুষ্টি কিলাও জনাব। এ রে, ইতা বেলকি বাজি বাদ দেও। আমার ফুয়ার খুঁজে বারইবায় কিনা, অখান আগে কও। না, বারইতাম নায়, কিতা করবায় তুমি? আমি বারইমু তুকানিত, আমার একমাত্র ফুয়া। ও হুনো চাইন এবলা, ও জাহানারা, তুমি বারা যাইতায় কেনে গো? বারার পরিস্থিতি বালা না। ইতা সমস্যা নাই, বুড়া বেটির বায় কে চাইবো? এই বেটা, আর কিন্তু সহ্য না, লইলিতাম নি ঝাড়ু। এ রে, ও বেটি, বেটি গো, কার উপরে ঝাড়ু তুলতায়, ঝাড়তায় পারবায় নি তুমি? এরে হুনো, ঝাড়ু আতো লইলাইলে কার উপরে পড়বো, ইখান কইতাম পাররাম না। ই কিতা করলো বে? আমার বায় ইশারা করের না কিতা? ইতা নয়া কুন্তা নায়, তা সবসময় দেখিয়া আইয়ার। ফুয়া বাড়িত নাই, নাইলে অখনো একশনো গেলাম গিয়নে রে বাবুল। মন্তাজ রে, ফুয়া বাড়িত থাকলে কিতা অয়, আর না থাকলে কিতা অয়? হায় রে হায়, অখানউ বুঝো না নি। হে বাড়িত থাকলে আমি যে তার মারে রুন্দা দিমু, তার মা আনফিট অইবো, অউ বইয়া হে হসপিটালো লইয়া গেলো অনে। হ্যাঁ? কিতা, কিতা? ঠিকউ কইরাম, আমি তারে তুকাইয়া লইয়া আইরাম। আও রে বাউ, আমার লগে আও বন্ধু, তুমি যাও। যাও, যাও। আইজ আমার ফুয়া না রে, বাড়িত যাইতে পারতা না, কইয়া দিলাম। এগুলো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তুমি মন্তাজ বেটার ফুয়া নি? জি। আচ্ছা, আচ্ছা। তুমার লগে ই ফুড়ি কে? তানরে চিনলাম না। আর তুমরারে ইলা লাগে কেনে? ঘটনা কিতা? চাচা। এই। তোর বাপ কিন্তু আসলে মানষর কুন্তা নাই বে, এই, এর লাগি তো তোর বাপরে আমি দেখতাম পারি না। ও এখন বুঝছো নি চাচা, আমি না পারিয়া বাধ্য অইয়া অউ সিদ্ধান্ত নিছি। ভুল সিদ্ধান্ত। তুমি জানো নি একটা ফুড়ির ইজ্জতর মূল্য কত? তে আর আমি কিতা করতাম চাচা? এছাড়া আমার কিতা উপায় আছে? আরে বাবা, বুঝছি পরিস্থিতি কঠিন, এর লাগি কিতা তুমি আরক বেটার ফুড়ি বাগাইয়া নিয়া বিয়া করিলিতায় নি? এছাড়া আমরার আর কিতা উপায় আছে চাচা? খবরদার কইলাম, আর না মাতি যার যার বাড়িত যাও। চাচা, আমি আর বাড়িত গিয়া উঠতে পারতাম না। হ্যাঁ? কেনে গো মাই? সমস্যা কিতা? আমার মা বাপ নাই, ভাইর বউয়ে আমারে কাটি লাইবো। তাইর কথা ঠিক চাচা, তাইর পরিবারে খুব সমস্যা। তাইরও পরিবারর সমস্যা, তুমারও পরিবারর সমস্যা। অনে কিতা করা যায়? কিচ্ছু বুঝিয়ার না চাচা, আপনে কইন এখন আমরা কিতা করতাম? কিতা আর কইতাম, আসলে কিছু কিছু পরিবারর ময় মুরব্বিন্তর কারণে বাইচ্চা কাইচ্চা নষ্ট অয়, সমাজটাও নষ্ট অয়। ঠিক কথা কইছইন চাচা, আমরা পরিবারর আশ্রয় না পাইয়াউ অউ ভুল পথো পাও বাড়াইছি। জি চাচা। আচ্ছা, এক কাম করো, তুমরা আও আমার লগে, তুমরা দুইজনর ফ্যামিলিরে আমি বুঝাইমু, কিন্তু তুমরা যে সিদ্ধান্ত নিছো, ইটা অইলো ভুল সিদ্ধান্ত।